그렇더라도 지금 네 마음 많이 안 상했으면 좋겠어. 넌? 나도 말하지 못한 거 있어요. 들키기 싫은데 그래도 말해야 하는 거. 말해야 한다는 걸 알면서도 여전히 망설이고 되는 거. 꼭 말할 건데 분명히 내가 미울 거예요. 그래도 내 옆에 있어요. 나 미워해도 되니까 딴 데 가지 말고. 딴 데 가지 말고. 또. 나 미워해도 되니까 딴 데 가지 말고. 또. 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 또.